హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ వానీస్ ఫుడ్. ఈరోజు మనం ప్రిపేర్ చేసుకోబోయేది గోబీ మంచూరియా. దీన్ని ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ఇది చాలా టేస్ట్గా ఉంటుంది. మనం గోబీ ఇలా చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకోవాలి. దీన్ని పక్కన పెట్టేసుకొని స్టవ్ పైన ఒక గిన్నెలో వాటర్ వేసుకోవాలి. కొద్దిగా సాల్ట్ వేసుకొని వీటిని వేడి చేసుకోవాలి. ఇది గోరువెచ్చగా అయిన తర్వాత మనం కట్ చేసి పెట్టేసుకున్న క్యాలీఫ్లవర్ని దీంట్లో వేసుకుందాము. ఒక 2-3 నిమిషాలు మనము వీటిని ఉడకనిద్దాము. 2-3 నిమిషాల తర్వాత మనం స్టవ్ ఆఫ్ చేసుకొని వీటిని వడగట్టుకుందాము. ఇలా జల్లిగుల్ల తీసుకొని వీటిని మనం సపరేట్ చేసుకోవాలి వాటర్ నుండి. ఈ క్యాలీఫ్లవర్ని పక్కన పెట్టేసుకొని మనం ఒక మిక్సింగ్ బౌల్ తీసుకుందాము. 4 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్ వేసుకోవాలి. 4 టేబుల్ స్పూన్ల మైదా వేసుకోవాలి. ఇప్పుడు 1/2 టేబుల్ స్పూన్ కారం వేసుకుందాము. 1/2 టేబుల్ స్పూన్ సాల్ట్, కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్. ఇలా మిక్స్ చేసుకొని మనం వాటర్ పోసుకోవాలి. కొద్దిగా లూజ్గా మిక్స్ చేయాలి. ఉండలు లేకుండా నీట్గా మిక్స్ చేసుకోవాలి. లూజ్గా మిక్స్ చేయడం వల్ల బాగా పడుతుంది క్యాలీఫ్లవర్కి. ఇలా నేను చూపించిన విధంగా మిక్స్ చేసుకోవాలి. ఇప్పుడు క్యాలీఫ్లవర్లు యాడ్ చేద్దాము. ఒకసారి మిక్స్ చేయాలి. ఇలా లూజ్ చేయడం వల్ల మొత్తం బాగా పడుతుంది. మరి కొద్దిగా మైదా 2 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ వేసుకుందాము. ఇలా వేసుకోవడం వల్ల కొద్దిగా చిక్కబడుతుంది. ఇలా మిక్స్ చేసుకోవాలి. ఇలా బాగా నీట్గా మిక్స్ అవుతుంది. దీన్ని పక్కన పెట్టేసుకుందాం. మనము స్టవ్ పైన ఒక కడాయి పెట్టుకొని ఆయిల్ వేడి చేసుకోవాలి. ఆయిల్ వేడెక్కాక మనం క్యాలీఫ్లవర్ని వేసుకుందాము. స్టవ్ మీడియంలో పెట్టుకొని ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేస్తేనే లోపల బాగా కుక్ అవుతుంది. ఇలా బాగా మిక్స్ కావాలి. ఇలా గోల్డెన్ కలర్లో వచ్చాక మనం ప్లేట్లోకి తీసుకోవాలి. ఇలా మిగతావన్నీ ఫ్రై చేసి పెట్టేసుకోవాలి. చూసారా ఎంత క్రిస్పీగా వచ్చాయో. దీన్ని పక్కన పెట్టేసుకొని మనం ఒక కడాయి తీసుకొని 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. కట్ చేసుకున్న వెల్లుల్లి వేసుకోవాలి. కొద్దిగా ఫ్రై అయిన తర్వాత 1 కప్పు ఉల్లిపాయలు వేసుకోవాలి, సన్నగా కట్ చేసుకున్నవి. వీటిని ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై అయిన తర్వాత 2 టేబుల్ స్పూన్ సోయా సాస్ వేసుకోవాలి. 2 టేబుల్ స్పూన్ వెనిగర్, 2 టేబుల్ స్పూన్ టమాటో సాస్. ఇవన్నీ బాగా మిక్స్ చేసుకోవాలి. ఇది కొద్దిగా ఫ్రై అయిన తర్వాత మనం కొద్దిగా కొత్తిమీర వేసుకుందాము. మరొకసారి మిక్స్ చేద్దాము. ఇప్పుడు మనం ఒక చిన్న బౌల్ తీసుకొని కార్న్ఫ్లోర్ వేసుకొని దాంట్లో వాటర్ పోసుకొని ఇలా కలుపుకొని మనం మిక్స్ చేసుకోవాలి. ఇది చిక్కబడడానికి మనం కార్న్ఫ్లోర్ వాటర్ని వేసుకుంటున్నాము. ఇలా చిక్కబడిన తర్వాత
మనం ఫ్రై చేసుకున్న క్యాలీఫ్లవర్ వేసుకుందాము. ఇలా మిక్స్ చేసుకోవాలి. మనం కొద్దిగా కొత్తిమీర వేసుకుందాము. ఇంత ఈజీగా మనము గోబీ మంచూరియా రెస్టారెంట్ స్టైల్లో చేసుకోవచ్చండి ఇంట్లోనే. మీరు ఇట ఒకసారి ట్రై చేసి ఎలా ఉందో కామెంట్లో తెలపండి. మీకు కానీ నచ్చితే సబ్స్క్రైబ్ చేయండి.